1939年，在新竹縣關西鎮出世个第一屆榮記葡萄師羅吉榮，四月仔轉家仔。羅先生自細就學著結石箔个功夫，毋單淨恁仔，佢還落身去整道路，還同知識、手藝對一擺又一擺个活動傳等下去。這下厥人生路行透仔，分人盡懷念。這集，𠊎愛打幫千里葡萄協會翕个紀錄片，同客家新聞雜誌个記者林秋玲、龔長明先前个採訪畫面，共下來懷念這恁溫暖又分人尊敬个葡萄大師。 我從小我就在這出生，在這裡，我都沒有去別個地方住，哈。 落水天過後个關西鎮南山地，看啊過去都濛濛。這个分青山綠樹包圍等个山村，係羅吉榮成長个所在。看啊這片，無論係菜園脣頭，抑係山項个葡萄脣个石箔，當多都係羅吉榮結个。 這長高啊，哈，係差3尺啦，這尺高差3寸啦，佔了三分水，沒有三分，一直那個100%呢，一定高，石頭90%一定會倒掉，三分水就不會。 它的這個砌石呢，是不用加任何的水泥的，好，所以就用乾砌的方法。然後我一直記得他用他的客家腔講了三分水，三分水，好，我可能發音不標準，三分水。他從頭到尾就一直強調，砌這個矮牆一定要考慮三分水，也就是說呢，譬如說它上升100公尺，它就要往內斜，這樣它才穩固，才不會倒下來。 啊，放平了啊。 我們這個角度要怎麼抓？ 三分水，1公尺高啊，這三分水，好。呀，一定要看兩條線，哈，兩條線，兩條線，看下隻條線會平，哈。呀哈。 他說要看兩條線。 哈，看兩條線。呀，一定愛比較靠攏啊，對吧？愛靠攏，哈。恁講較對哈。 用索仔拉出水平線，續等再過摎石牯一隻一隻疊上去，逐隻石牯都會咬核核。 花園，你有去過沒有？大溪進去，那裡有花園哈，那個擺的石頭啊，大大小小都沒有關係，其外面要圓圓，啊，裡面呢，石頭有大小，一進來都沒有關係，外面就要平。 主要是外面要平。 圓圓的。我們石頭有大有小，擺到整齊整齊，不會給它倒掉就算了。啊，這個我們這個擺你就看得清楚了哈。 是以前你自己做的，年輕的時候就是這樣做嗎？ 起碼我們哈，我們也沒有做工廠，沒有上班。我們這個，我跟你講了，我以前有種茶，種茶葉。 種茶，哦。 我爸爸呢，年紀大了，都沒有人接下去，我們就接下去。我也沒去工廠上班，哦，自己的事情做完了，有空去打一點，工人發一點工資，我是這樣嘛。哈，我不是騙你啊，我都沒有上班，像現在呢，跟那個老農啦，我都是老農。 石牯有大有細，有圓有扁，毋過羅吉榮總係做得摎逐隻石牯放在最適合佢个位所。 要做很多層嗎？ 不是，比較高，像那麼高的時候啊，這裡大概好高，哈，大概裡面要推到1公尺，哈，不會一直斜斜那麼高，拉不起來。哈，我講有道理沒有？ 所以如果要很高的話，後面也都還是要這種石頭。 不是，我現在跟你講，哈，這一直這樣子，現在一直高啦， 對。 高到那麼高，這可以，這不能搞啊。就翻推到裡面來，推到1公尺，又疊起來。 哦，你說只能，譬如說做到這麼高1公尺，就是往後退，再後退，再重新再弄1公尺。哦，如果很高的話， 對對對，高的啦，沒有這樣不行的。 然後這1公尺也要有30公分斜斜這樣。 哦，還是一樣。 有恁好个本底，2018年，在關西鄉土文化協會个推薦下，羅吉榮還過係得著所有榮譽葡萄師12位員个通過，成為頭一屆个榮譽葡萄師。 佢真个係當有智慧个一個客家个老者，吼，佢做出來包當靚，吼，當靚。到後尾係推薦佢參加𠊎等个安到榮譽布道師。 看到一個客家的長輩啊，有點靦腆，他有點害羞，但是他又覺得我們可以給他這樣的，他覺得是一個殊榮，他覺得備受肯定。 為著愛羅吉榮恁尖刁个手藝，做得分還較多人看著，還過傳承下來。臺灣千里葡萄協會還過係當當去到關西翕佢个紀錄片。 感覺起來就是他好像有一點遇到知音，就是有人很看重這樣的技術，而他其實是有點會的，然後我們去問他，他很開心的跟我們分享。 羅吉榮係1939年出世个，因為上早農業時代都需要人工，還過經濟條件限制，所以佢國小讀到3年生就無讀了去做事。 山頂个剪杈、過蒔田，係講閒个時節，也會去摎人做手工，結石寶這兜，啊摎人𢯭起屋，加減去都會賺著錢。 羅吉榮結婚過後，降得四個妹仔、兩個倈仔。除了當重視子女教育，佢在工作方面也非常要求精準確實。 裝一個菜籃仔愛直直，佢講做下愛看前面一下，像个挷水線樣恁樣，都盡功夫、盡認真。 𠊎家官摎吾大姑共下種，𠊎大姑去賣，這下呢係全部交分吾大姑種。 羅吉榮歸仙過後，親戚朋友都當懷念，客家榮譽葡萄師个推選已經舉辦了四屆。羅吉榮係第二個專家个榮譽葡萄師。臺灣千里葡萄協會講，佢兜也在該摎時間比賽，希望盡量尋出還過保留下這兜珍貴个手藝資產。 這些記憶如果沒有被發掘，沒有被記錄，可能就人過了就過了。那所以怎麼樣把這些無形文化的這些資產，雖然是他們個人的，但是它其實也是整個民族的、族群的、整個文化的。那這些事情，我們還會繼續努力的趕快做啊，希望可以留下更多可以被大家知道的這樣的文化記憶。 紅毛泥出現過後，用傳統方式結石寶个人緊來緊少。時間轉到2023年，樟之細路關西古道工作站就特別邀請羅吉榮來教學員結石寶。 那他是就住在這個關西鎮南山里這個區域，我們看到很多這個石寶都是羅老先生的作品哈。以前的農業稻田旁邊都會結這個，所以我們很榮幸今天邀請他來教我們他以前會的技術。 來到關西鎮南山里南山大橋脣頭，平常時恬靜个莊下，這日來了一群人。 來，掌聲歡迎我們今天的老師羅吉榮老師。 得獎的獎牌。對對對， 好。羅老先生他今年已經80多歲了哈。 盡菫菫个開容笑面个羅吉榮，還拿等千里葡萄協會頒分佢个榮譽葡萄師獎座，看得出來，佢摎這個佢講係石牯个獎座看做寶樣，還過會得著這個獎座，也還正經係因為石牯。 恁結實个位所，恁仔愛來結大隻个石頭。毋論大隻位所來細隻个，就無用，細隻个用大石頭就無用啊，對吧？他們都很厲害哈。啊，講大隻个大隻還係來看得起來哦。鐵等愛挖平，挖平吼，石頭較大隻个就做底下，面上係緊結，面頂係緊細隻，結到个石頭係盡好看，吼。還係細隻个結底下，面上大大啊，該會毋好看，會烏忒。這下吼，這石頭一定這面上愛斜斜，吼，後背，結个薄个會斜，毋係扁轉來結啊，像這愛岩岩，像這岩岩，該就毋好看。 像大嘴牯丘頭擺會講起身个時陣，攏愛講，講佢結个石頭係哪位結過，哪位結過。其實看到當多佢个作品啊，所以係知佢當會結石頭，所以根本就拜託佢來教大家來結石頭个。 那他得到全台灣第一屆的榮譽布道師，是很高的榮譽。該𠊎兜係想講哈，該𫣆關西恁多布道，該係請該羅先生來教𠊎兜後生人來學這隻傳統个技藝。因為摎這傳統技藝學起來哈，下擺還有人會，那𠊎兜乜做得把它應用到手作步道的修復上面。 羅吉榮在南山地帶，細時節屋下苦，佢就滿哪去摎人做事。疊石堡疊幾多年 了？哎，毋知喲。有人喊做事，𫣆就做，特別小妹妹這樣來講哦，𠊎特別環境盡毋好。食米啊，就成問題哦。食飯啊，就成問題哦。後來就自家煞猛做，做到啊，係有錢。 你跈麼儕學个？ 哎，該人緊做恁仔緊看啊，看了係，看了久了係會啊。 這下來到關西還看得到當多个石崁，有个還百過年了，看到人對老祖公恁尖兜个功夫都當懊惱。 啊，水泥很多嘛，吼，還有你也當多加工个東西嘛，該愛去結石堡這件事情啊，吼，好，離我們好像很當遠个事情樣个哈，你總愛去到像那個去該山肚啊，抑係較偏僻个所在啊，這兜交通無當方便个，你正看得到該百年个該石堡啊，吼，像這下个都南古道，乜有該種，係已經留存了100年的那個堡崁啊。 在關西這下，你還做得在當多个天順哈，天順做得看到結到當靚个石堡哈，一整排。然後還有這個做細路，細路係𫣆頭擺人个行个路嘛哈，該細路，該路脣佢會結个石堡哈，讓那個路基比較穩，水可以流動，它不會說水都積在那邊，影響它的地層的自然的一個變化。那它有自然的昆蟲哈，自然的生物，它還可以在那邊生存。 過去有發生崩塌的時候，其實我們就有試著請當地的老人家，然後教我們怎麼用石堡崁。那其實我們也實際在我們去年做的石堡崁堆裡面，觀察到非常多生物，它其實會使用這樣的一個場域。 跈等老阿公來疊石牯，活動消息一公布，黏皮就滿員，寫了當多有興趣个人報名參加。 就是手作的部分我會比較有興趣，所以剛好有這機會就會想要把它學起來，因為其實它可以應用在蠻多地方這樣子。 像是？ 就是像是，就是去田邊的堡崁啊，或壞掉也可以把它。 那你常常在路邊看到已經被水泥弄起來的這些道路啊，或堡崁的時候，再去看到鄉間這些還是石頭的那個田邊的這些邊坡的時候，你就會覺得好想學哦。可是自己拿著河邊的石頭，從𫣆兜那個大平溪啊，我們也是有像這樣子的一個石灘，然後我就拿石頭這樣疊來疊去，我是疊不出個所以然的，是真的要跟老人家學。 現代化社會，麼个就愛新愛遽，傳統手藝日漸日脫節咧。毋過還係有一群人看著了傳統手藝个價值，轉到傳統認真來學，會摎老祖公个智慧繼續傳下去，也希望做到環境永續。這下，羅吉榮榮譽佈道師个人生結束咧。毋過佢留分後代人个寶貴經驗摎資產，將會繼續陪等大家。佢溫暖个笑容，也會繼續留在大家个腦屎肚。